ဟင်မမပါလားမလာလာကြပြီဟုတ်တယ်အိမ်မာကဈေးဆိုင်လေးရတစ်ဖက်စာရေးတာကတစ်ဖက်နဲ့ဆိုတော့မအားဘူးလေအခုလောင်စာမူကလာထုတ်ရင်းနဲ့ဝင်လာတာဒါနဲ့နေပါအောင်မမရဲ့မသိလို့မေးရအောင်မယ်မမရဲ့စာမူကကဘလောက်ရလို့လဲအိုးညီမလေးရဲ့မမတို့ကမဂ္ဂဇင်းတွေမှာဒါဆောင်းပါဝိထုတူလေးဖော်ပြခံရမှ2300မှာဒါတော့အခုနောက်ပိုင်းစာမူကတွေတိုးပေးလာလို့အရင်တော့ကဆိုရင်အဲ့ဒီလောက်တော့မရအောင်လေဒါဆိုမဂ္ဂဇင်းတွေမှာတလားကိုမမရဲ့စာမူကဘယ်နှပုတ်လောက်ပါလဲတချို့လားတွေမှာ3-4ပုတ်ပါတယ်တချို့လားကြတော့လဲ2ပုတ်လောက်ပဲပါတယ်ကိုယ့်ရဲ့ရေးအပေါ်မှာမူတည်တယ်ဒါပေမဲ့ကိုရေးတဲ့စာမူနဲ့ကိုပို့လိုက်တဲ့မဂ္ဂဇင်းတိုင်းတွေကအဝင်ခွင့်ကြရှိအောင်မှာအဝင်ခွင့်ကြမရှိရင်အဲ့ဒီစာမူကိုမဖော်ပြခံရပြန်ဘူးကျမကြီးစကားကြောင့်ညီမဖြစ်သူကမယ်ပြုံးပြုံးရင်မှကျမကိုကြည့်ကဟွန်းမမဥစ္စာကမဟုတ်သေးပါဘူးဒီလိုသာဆိုရင်တလားတလားဘလို့အလင်းမင်းမီစားတော့လို့ရပါမလဲဒီလိုပဲပေါ့ညီမလေးရေဈေးဆိုင်လေးကဝင်နဲ့ဝင်လေးနဲ့ပေါင်းဆက်ပြီးအလင်းမီရောက်ချိုးချံချွေတာစားရတာပေါ့အရင်တော့မမဆက်ချုပ်ခဲ့တာပဲဆက်လဲချုပ်ဈေးလဲရောင်းနှစ်ခုပေါင်းလိုက်ရင်မမဘာပူရမလဲအခုချိန်မှာအတ်ထယ်တွေလက်ခံပြီးဆက်ချုပ်စားတဲ့သူကအရန်ကြိုက်တယ်ဆက်ပြန်ချုပ်ပါလားမမဆက်ချုပ်နေရင်စားရေးရမှာမဟုတ်ဘူးဈေးရောက်လာကြတော့ဈေးလာဝဲတဲ့လူရှိရင်ရောင်းလိုက်ဈေးရောင်းပါတဲ့အချိန်စားရေးလိုက်ပေါ့ကလောင်တစ်ချောင်းပိုင်ဆိုင်မှုဆိုတာလွယ်လာမှမဟုတ်တာညီမလေးရဲ့မမစားရေးတာကကြီးဝတ်မှမဟုတ်လို့လားမမတို့လိုမဂ္ဂဇင်းစာမျက်နှာတွေပေါ်မှာစားတူပိစားရေးနေတဲ့သူတွေအနေနဲ့ကတော့မကြီးပွားနိုင်ကြပါဘူးမမတို့လိုစားပေတွေကိုရေးသားနေတဲ့သူတွေရဲ့အဓိကရည်ရွယ်ချက်ကတော့လေလာမှတ်သားစီးပူးထားသမျှလေးတွေကိုမတိကြသေးတဲ့တပားသူတွေကိုတိစီခြင်း ਨੇ လူငယ်လူရွယ်တွေဆိုရင်လဲအတိအလေးမှာတိုးပွားပြီးအတွေးခေါ်မြင်မာတဲ့သူတွေဖြစ်စီခြင်း ਨੇ ညီစမ်းမအောင်မမပြောသလိုဆိုရင်မြန်မာတနိုင်ငံလုံးမှာရှိတဲ့လူကြီးလူရွယ်လူငယ်မကြံအားလုံးစာဖတ်ကြမှာမို့လားကျမကိုကတ်တီးကတ်ဖဲ့ပြန်ပြောနေတော့မြန်မာငယ်အားကြီးကတော်တော်အတွေးနှုသေးပါလားတော်တော်ခလေးဆန်ပါလားဟုတွေးမိရင်မှမြန်မာဖြစ်သူသဘောပေါက်စီရန်အတက်နိုင်ဆုံးရှင်းပြရတော့သည်ညီမလေးရဲ့အဲ့ဒီလိုတော့လေဘယ်ဟုတ်ပါမလဲဒါပေမဲ့ကဘာပေါ်မှာရှိတဲ့လူမျိုးတိုင်းလူမျိုးတိုင်းကိုအသိဉာဏ်ပညာတိုးတက်စေတာဟာစာပေပဲညီမလေးဒါကြောင့်လဲစာအုပ်စာပေလူမိတ်ဆွေအသိအလိမ်မှာစာမှရှိဆိုတဲ့စောင်ပုတ်တွေဖြစ်ပေါ်လာတာပေါ့တကယ်တော့စာရေးဆရာဆိုတဲ့သူတွေဟာကြီးပွားချမ်းသာဖို့စာရေးနေကြတာမဟုတ်ပါဘူးမမတို့ရဲ့မြန်မာစာပေမြမအတွေးခေါ်မြမဒသနာမြမကိုကျင်တရားဆိုတဲ့အမျိုးသားရေးလက္ခဏာတွေနဲ့ဗုဒ္ဓဘာသာတရားဆိုတာတွေမပြောက်ပြက်ရအောင်တနိုင်တပိုင်းတက်အားသရွေ့ထိမ့်သိမ်းဆောင်းဆောင်ရင်းနဲ့အများကျိုးကိုတည်ဖို့ထမ်းရွက်နေကြတဲ့သူတွေပါညီမလေး။အိုးမမဘာတွေပဲပြောပြောညီမလေးကတော့စိတ်မဝင်စားဘူး။ကို့မှာမရှိရင်ဘလောက်မျက်နှာငယ်ရတယ်ဆိုတာမမအသိဆုံးပဲမဟုတ်လား။ကျမစကားဆုံးသည်နေ့ရွှေရောင်ငွေရောင်တပြောင်ပြောင်နှင့်ခန္ဓာကိုယ်ကိုလှုပ်ယမ်းပြီးခေါင်းတစ်ခါကလက်တစ်ခါကဖြင့်ညီမကိုပြန်ပြောနေသောညီမဖြစ်သူကိုကြည့်ကတော်တော်ခက်ပါလားညီမလေးရဲ့ဟူ၍သာညီမရင်ထဲမှတီးတိုးရေရွတ်လိုက်မိသည်တကယ်တော့ညီမတွင်ဒီညီမလေးတယောက်သာရှိသည်ငယ်စဉ်ကလေးဘဝကလေးကညီမပေါ်ဆိုးသွမ်းခဲ့သည်ညီမလေးကစီးပွားရေးဆန်သည့်အတွေးခေါ်နှင့်စီးပွားရေးသမားတယောက်အဖြစ်သာဘဝကိုရက်တည်ခဲ့သူဖြစ်သည်ထိုကဲ့သို့စီးပွားရေးသမားဖြစ်ခဲ့ရသည့်အကြောင်းရင်းကလည်းရှိခဲ့သည်မဟုတ်ပါလားသူနှင့်ကျမပြရားတလန်းတန်တလန်းဖြစ်သည်ထို့ကြောင့်ကျမဘလောက်ပင်ရှင်းပြသော်လည်းနားမလည်နိုင်ခင်သို့တော်အချိန်ကြာရင်တော့ညီမလေးနားလည်လာနိုင်မည်ဟုကျမမျှော်လင့်မိပါသည်ထိုနားလည်မည်နေ့အထိကိုစိတ်ရှည်စွာဖြင့်စောင့်ဆိုင်းရပေဦးတော်မည်ဟေးညီမလေးအေးအေးမြင့်ပါလားအိမ်ထဲဝင်လေတယောက်ထဲလာတာလားဝင်မှာပေါ့မမကြီးရဲ့တယောက်ထဲလာတာပါမတွေ့ရတာကြပါမယ်အေးမြင့်မမကအခုချိန်ဒီအရွယ်တင်လှပနေတော့မို့ကြည်ကောင်းကောင်းနဲ့ကြည်နေမိလို့ပါကြည်စံကောင်းပါလေလူကြီးကိုမြှောက်နေပြန်ပြီမမြှောက်လဲမမကထမင်းကျွေးမှာပါတကယ်ပြောတာပါမမကြီးကိုကြည်ရတာတကယ်ကိုငြိမ်ချမ်းပြီးမျက်စိကိုအေးနေတာပဲအေးအေးမြင့်ကပြောပြောဆိုဆို
จะมาอีเองเลยบอกตัวจันลาก้าขี้สาวเอโก้ชาลีเอ๋มามาอีอะคุณจะมีสาวยืนนี่ดีละเอ็มยังเอริกิสาวจันลาละบ้าเอ็มเอ๋งานยังมาอพยูจีจังเสียมากะสายเสียมาเลวมลุนเนตุเรนสามูรีปาลาละมามาจีมากระเซนได้ดีกว่าไล่ปูบีเมลีมามาอีอารอสาวยืนนี่เจ็บบ้าเวมาหูยาบ้ามามาอีเอ๋อะคุณจะมาดูจ้าวจังเสียรอกันนี่บีพ่อหนูจีเตียนปีนยาอีมูลานันจังเน ปลาหิดากีฮาโก้ตัวพูนอะไรเอริปลาหิดากีฮามามีแม่พามันเนี่ยเสียหน้าบ้าคลีบังตียาจ่อชีเลยเอ็มยังอ่ะเอริพูนอจีเต้มูลานันจังหัวตัวเพื่อตาวันอยู่ท้ายอะไรเลยเสียหน้าวันนั้นบอกตีก้าวหน้าไปยังมาอะคุเอริพูนอจีสาเต็งจังจ้ะพี่สิริลูลูลาลาลาเหี้ยพูนอจีสาเต็งจังจ้ะโยน่ารู้คุกะพูนอจีสาเต็งจังเนี่ยกี่ยามาเอ็มยังโน้ยจ้าเย กูทุกข์ท่าซาจิได้เลยเศร้าใจเอริซาจิได้กูเลยเอ็มยังไม่ทำวันอยู่ท่าละชัวซาจิได้พูดว่าแค่นั้นเลยลงไม่เลยแต่จำโมชัวซาจิได้เลยจ้ะตุ๊ดายาตากระโดดมากระเซ็นสาวดีลูจิลูมามาอีสิลาละชัวจังหัวใจอ่ะรอชัวมามาเลยตรียาเลยงานยังมาพิวจีเชจูชัวจูรีลงนี่ละตียาละมามาเจ้าวันตาละไปมามาเลยจะอาทุย มามาเนี่ยเจนี่เดียสายเสียสามารถสิการเนี่ยมากระเซ็นได้ด้วยมาสาวด้วยลูกแคมเปญไหมลีมามาอีสาวด้วยลูกแคมเปญอยู่ในมหัพปูมามาอีบ้าจ้าวไล่เขยามะจ้าวจังเสียรอเนี่ยจ้าวตัวจ้าวดาริกาบ้ามามาอีอยู่ด้วยเจนี่ใจลีมามาอีจ้าวไล่เขยานะโอ้ท่านเนี่ยมามาลีอ๋อซีวายเซนพีเอล่ะจะมาอีก็เก้าเอล่ะตัวเราสตูใจเนี่ยลาบยังไงตัวพูนาร์เราตัวมาท่านเนี่ยอายาเรลูมชีบ้า สิว่าอีกอ่ะรอเซนพีบาร์เลยถ้าส่วนมามาเลยอ่ะรอชาวไล่เนี่ยมามาหอบุเทนเลยตัวมามาเราตะขอจีจามเลยไล่เนี่ยมาไล่เนี่ยนอมติวไล่เนี่ยเมลูเราไม่เที่ยวมามาอ่ะรอเอี่ยมเนี่ยมาพิอเลยไล่เข้ามาบ้าเนี่ยมาเงยตะโบราโกตีนี่ดีโมเซียเปียสวาหนีตัวพิอสูมีไล่ดีเอี่ยมยังอ่ะจะมาเนี่ยเนี่ยมาวันเวทโต้สะดุพี่ดีเอี่ยมยังเดียวประเด็นก็เลยมาเปียชีเกวินาว จะมาดูจีวันไหนเป็นอะไรเรื่องแบบจังเสียมาเปลี่ยนแล้วก็กูจะกูอยากอีจู่กูแต่พายในเต้าบุตรยันนี่ดูพี่ดีจะมาดูยี่มาเนี่ยก็มีอีมวยยันนี่ดูกาลาจามีสาเปลี่ยนไม่เอาแค่จ้าดอเลยยี่มาวันเกิดจังเสียมาเอี่ยมมาจังจีเงี้ยสิได้จะมาดูยี่มาสิยาเชียงกงมีดูยาวลาจะไปดีทุกทุกเอี่ยมยาวลาได้เลยยี่มาเอี่ยม โลอาตมยากุญิโกแต่อาตยุยสาวยุยปีเกิดจีพี่ดีเชคุเลจะมาดูจีวัยพ่อหนูจีเต็มปีนี้มูลานันจ้าปลายดากิฮารุยโลอาตมยาสายวสารมยานีจีวัยซาจีไรจ้ะมักจะเป็นบางส่วนโลกจะมาในเจนี่จวนวันดีสาบีมานมามยาสิกานีมักจะเป็นแต่มยาโตสาวมยาเลเลวิลูกแข่งยารุยจานีมักจะเป็น วัตถุดูลงเจ็บบางจุดสาดีสาวบางเนียจ้าโก้ยาสิเกดีเอ็มยังอะไรคลิสาปีสาวมียากระดองสาวมียาเจนเจลีมาสาวมียารู้กูเวียดีตัวเนี่ยไม่อยากพิเคดีมาเนี่ยบางมียาจะจับไปพิธีจะมาอีมวยยามีดูยามาเอ็มยันเนี่ยจูเปลี่ยนไล่ตัวพิเคดีสิวายกูจะดีกับอุจจาร์ไปอยู่มีดีลูมวยกิสากูมียาเสียงมวยจ้าดี จะมาอีเนี่ยมาเลยดีกูจะกูอยากดูเปลี่ยนไล่เลยมีหูมาเทียนท้าเกิดโตจะมาอีจุ่มยามาแต่จะเสียเอาเลยบารอดีจะมาดูเนี่ยเนี่ยดูเนี่ยมาเลยกันเลยช่วยกูไล่เขยบารอดีหลังตายอาวิปีกาวันจีจุ่มมาจะมาดูเนี่ยมาต้องอย่างสีโตขี้เด็ดเจนเล่เอกาจีมาซาเจนทักควาเลยแต่ยี่ยี่ปีลวกาเอียร์รีจันจุ่มวิ่งยาวลาดีทุนเอา ยังดูมีหนี้สักก็จีว่าดูกูดีผมยังชอบมีกูได้รับจีบดูเจ้าสิลาดีมีเบี้ยมาได้แค่ลาดีเลเวลเนี่ยโนกูจะมาตัววันที่สุดสัปดาห์ดีเหรอจะมาเทมีดีเช่นไงจะมาดูตัวยามาเชียงกงมีดูตัวมีโซเล่จะนูพิวมีดูกาสียาดีจะนูพิวมีหนี้ทำไมวะเห็นแต่รามีมา ทว่าขวาลาดีเชียงกงมีตัวเอไอริเตมอพิเศษจ้าเตมอพิเศษ
sangga si jaya di. Iyari temo ma, nangano suya ma piswe di temo piwi, cha temo ma, pokli ga longa shi ma, piswe di temo pi di. Shango miyoto yao yen, tani ni tanya cha mi di. To temo miya wo nai, noa, wa, cha bhe miya ni, di ta cha ko miya ba ma chan, jisi miyo miyo rogo, ten saongja da pi, temo da zi lo, pi nye pyo te ka, achi ma yui, อันนี้เนี่ยด้วยจงยิ่งสัญญาอย่างมีกูสู้ยิ่งผู้บรรจัยอะไรดีเช้าคู่รถทั่วทุ่มหอบีผู้มีทองได้ได้จีดีจะมารู้เอารีใจสีวายลุ่มยิ่งมีอีอัตตาด้วยจงมาจีเป็นพิเคบีจะมารู้ยิ่งมาต้องสีลาดีเลยเอกาจีมาผู้มีทองมีกูได้ได้จีกูพิจารณาเป็นจันโอจางกูอัตโตจีจีมีมีกูพิจารณาจีจงมีมีเลดูเวียลางา กาโก้คิดแต่จะน่าเลยดีอะคุโรเล่จะมารูพิจารณาดีเขยิ่งเล่นจังจะชอบไหนพูดมีสิบเอ็มวีซาซาอายาโต้แต่พียงเล่เก็บพิจิตรสยามเอเมจะรู้ดีมาสาวนี่เหรอฮักเกอเกอลาบาบีแต่จ้าดับพีจะมาก้าเอาตัวเล่นจีเลียกาเบรินเจนิจ้าดีต้องเสียเจ้าแค่สี่จ้าดีอเมียวตาเลวเน่อเมียวตาไม่ต้องกูจุยจ้าดีตุรกาเล่ จะมากูจีนี่จ้าดีทุ่งเอี้ยมีตุลุอันนี้ดูยาวตัวดีสยามเอี้ยมีสาวดีก็ส่งส่งเลนเลนยากเย่ละสาวดีส่งส่งเลนเลนยากเย่บ้าเลยจะมามากันเลยจ้าสาจีได้จ้าสายเสียสยามรีสิกันเลยมากันเส้นจ้าดีมาลูไล่แข่งไปลูมากันเส้นจ้าเนี่ยบางส่วนเนี่ยจะเล่ายากเลยสยามเอี้ยมีอะมาสายเสียมาปาลาไลน์ปาลาปาเรศิ่งมามาจีฮาริมามามาอยู่ด้วยจีนลุงล่าสาวนี่จ้าเลย มามาอีกาวกูขนาดเส้นเงี้ยบ่าวตุลุจะกับพี่นี่จ้าดีกูจีนี่ด้วยจะมามามันนี่ตาโนเวก้าเอาตัวเส้นตัวอยู่ตุลุกูพยองพี่นั่งเสียเลยดีตุลุกาเลยจะมากูเตียวพี่เตียวและส่วนนั่งเสียเลยสยามอ่ะปาลามีสยามอ่ะอีมิงอ่ะฟงเสียพี่ลูกจะนอนรู้ล่าสาวนี่ละบ่ตุลุอ่ะมามาเอซาพะปรีดัดรีเลยอีมิงเนี่ยก็จ้างนี่บัดดีบ่ปัตติงก็เลยมาจ้างดูดูตะเคียนจ้าละสยามอ่ะเอซาริกู จะนอนรู้ล่าเส้นสองพันนี่ละสยามเอาจะมารู้ด้วยจริงๆจ้าบีตัวรู้อุสุกาแต่ยอดเบาวันตาอายาโยสุนุ่งเสื้อจ้าดับเพียไม่โน้เลยสยามเอาคู่รู้อาบีได้จ้าสยามก็ทุกเวจิตุจะมาเลยวันเลต้าเลยจะมาเจเนมาอาจารย์มาตีดอปีดีดูพี่ปอยากาตัวรู้อุสุโกเจจูจินสกับพี่มีดีกาบอมาเมียหลงอชวยตาเนยยามาลีกา จะมารู้สีลาดอขี้เด็ดเจนเลยเอกามาเชิดดูขี้สัตว์ทรายอาจจะเป็นในบีพิษพี่จะมาตัวรู้อุสุโกนอกเสียวีกาบอกเปลี่ยนใจเลยยาดีตัวรู้อุสุมาเลยเปลี่ยนว่าซาสยามยาโกเวียอยู่จ้ากับปีจ้าดีจะมาดีตัวรู้อีสีดนาโกมาเปย์ชาลูดพี่อาณาจ้าและกันยุ่งเกี่ยวเลยดีจะมารู้สีดอกามา ชีดูขยิสัตว์แค่ยารีจงพยอมยูเน่แค่บางยาเมื่อกูได้รับบทอย่างสีลาดีจะแข่งอาสูเล่เห็นได้รับยูเน่จะนูพยอมยูบ้างมาจงพยอมยูตัวตัวลุเล่แค่บางยาสิกันไหนกระดูดลีเน่พิเศษแซ่บเย่พิเศษจงพยอมยูประกันตัวกูยารีจงพยอมยูบ้างมาจะนูพยอมยูเห็นได้รับยูตัวลุเล่ทุกเกตัวเป็นพิเศษจะคู่รอเล่ ทั่วทุ่มหอบีแล้วเป็นเสด็จก้าวมือชมวยนิบิพิโตจ้าตัวอีลายสีวายลุ่มยีรูมาซาซาอายาเปียงเล่ตัวเด็กเขยบีพิธีจะมารู้ยี่มาตัวยาวเสียยามีเนียดูยาวตัวขากาบอมาเส้นจาวีนาจะมารู้จวดตัวยันเลเซี่ยงูตัวจ้ายาดีเลเซี่ยงเล่เดชาวนายซาซาอายาตัวเด็กเปียงเล่เขยบีพิธีมีกูยาวดีตัวตาเดียว จีกันต้องมองสุดที่สกับงูเปียงเปียงแหลงยามีเกิดตัวพี่นี่ยามีพี่ดีจะคู่รอเลยแล้วเป็นสตัวยี่ก้ามองจริงจังนี่มันก็มีช่วงกูยาวตัวมีจะมาดีสาธิตช่วยมวยยามีตัวแต่มันสิ่งเชียงยูดิชาโยบานิจาร์ดอพี่ดาวเป็นกลิ่นยามกูจีชูยี่จะมาอีกตัวอายุโนมาลองเอวีพี่ตัวอัดใจกันละจะคู่สิ่งตัวเจ้าสีตัวบารอดี มามาเนี่ยมาเล่นอะไรเข้มไหมสวยๆเดียวเพจจังตัวยันลีโลตะกูเก่าแก่กา
谁谁是呀？我导演大叔来的。突然，你妈微微，那妈别来拉远，都把别张来演表的。没来吧？你妈来呀？找着家母院了，母咪咪偏的吧？我们，哪着妈妈可没呢？来妈呗，来谁家呢？让你妈谁来？母院了没？妈妈别来，别大班里的苦给没？阿婆姨，好你妈微微来谁来没路嘞？谁谁个？表表叔叔。 微微了个帅可月，阿婆是都不比来的。来钱呢？来钱呢？你嘞？来么多呢？喏，起码阿婆俺表弟没跑出门。来啦，岁岁个阿婆趁微微个阿奶月，来钱呢？去哪他的？来酒个皮个，现在都来个端茶来的。头脑，你妈微微一，我你等个照看个，来包茶月，老可比。 白面闹多来多的，岁岁都你妈那样耐，岁岁阿得些呢，微微阿得长的得米个呗，阿米怕面么西家罗呗，阿米怕面么西家罗的那班，岁岁都你妈妈米跟爸妈婆婆面呢，你听家也来的，阿婆婆面以西外两个妈，阿表亲三表姐面撇的，阿婆婆罗奶，大得米里要西的，大得米里要这个。 最末到点表叔表长伢的，阿婆婆罗的，阿表亲的苦脸马文文撇，马龙老呢，新爷软巴家的，小大到找到张大娘伯伯，阿茶西娃一个嘞，马老干的张大撇，我这陪罗个，这奶奶买没有家的，阿婆婆罗伊大的米里样嘛，大那样，大米那样撇家个，岁岁罗尼嘛那样伊，米跟个，朱丽亚苗大米撇的。 大的妹妹，阿弟弟一闹在外，快出大家到来，石头茶庙大路表的呀，在你弟弟，大路表嘛，米爸娘应该表亲个，万古老辈到来，一日到米连，特别深夜睡你的这片，米爸娘深夜在呀的，这家嘞，岁岁罗你妈那要嘎，小那边的，阿婆婆罗转，岁岁罗你妈那要嘛，望着望不撇到来。 几表在最末上校的，张他别的，岁岁一婆婆面挨骂，学校干的不太准，少露他的。奶奶林月，白墙的家伙搬来的呢，白面个，墙内个别先打架的，岁岁张么在看，那片白面拿来个白墙压的，在那一看，白面个张面呢，白墙内头边忙端给的，人妈微微阿可月，学来是。 俺来人讲过，长得也多的，伢们张三的呢，伢妈微微呢一边的，岁岁伢们张三月一边要的呢，伢们这卡白长也边的，白长米一边要多卡，我啥长也边的，岁岁若一日打奶，我面个啥嘴家伢人，我表弄个，我表来吃大片，爸爸里个，这手内吃月，明年的伢长也的。 头汤味道我表拍过，关路努一个，阿三表昂表他的，他们一三路那小美女追家的，头老多嘛，岁岁那些老人家老撇的，岁岁若你妈姨，张某不说的嘛，白是你妈那么的，将来这茶客里面，某白的衣裳，三里家的个微微个面脸，岁岁长别两个，妈妈。 没啥子呢，你妈我没回去吧，喏妈妈，没回去吧啊？不，几家的，岁岁米都面么子呢？托我看微微个，没啥子呢，没啥子呢呢，他们几家个我着的，这看的也阿婆个，白面乌脸，白乌相月，我白着的，托你苗人，岁岁都你妈，玩大么手皮咋样的？岁岁白将爷，来老那个。 干啥那个个啥子那些，某个带进麦子就要吃来的。岁岁的过路，某一面实实家里也是的。好，别的不要多吧嘞。岁岁个，别的我们追到的片，别的吃的那多，来老那个，一面老看看来多的，一招来嘛，别的外面呢，是某面啊，初三三的家里个最爱的，某个。 带进麦子园里的片，白高叶都在做，绿在肉麻，表明你家个，或者走地的走，
อุสุกวนิจัดีสุสุดียาวยามาเววเวจ้ะเปียร์บ้านมีอากูคู่ไล่ดีทุนาโฮดูจูดีจูอุสุกวนิจัดอ่ะเปียร์มีอากูเปียร์เตียนทุกทุกชาวเนี่ยโฮมาไล่ทีมาไล่พี่นี่ดีโมกาเล่ชัวกังเซมโฮสุสุยคล้ายๆตัวอ่อนเช่นนี่ดีโฮดูจูดีจูกวนิจัดีเปียร์อุสุโกยาดมีอาติงาสุสุยเอ็งอุปยังเงี้ยดี เอ็งเปียยาวตีเน่เฮ้สุสุยเปรย์รีเน่ตัวมาละอ่ะกูลงยอปากเกย์ละเปรย์รีอุสุกวยตัวเลยกูลงมาปากเกย์อุลีสุสุยก็อุลีพี่ตัวก็มาเย็ดเย็ดแล้วจีก้าพี่ไล่ดีฮึถ้าลีร้องพี่ไม่ชิวสาดอสาดเด้อตัวมันเจ้าเอ็งอาใจเลยอ่ะเฮียไม่มูนี่ยินยินนี่สกัดยอมไม่ชินเน่โมยานี่ละขลิ่ยดีเบลกูไปลุนไอมาเลยอาตัวมองละเกย์ไหมมีชาจอมไม่ชินเน่หรอ อาเปียนายบาดามาจ้าจิ๋งอาพูกาเบียวเบียวสู้ๆหลอดแดงไงงาชาวเนื้อกูเส้นตัวดีสู้ๆวันนี้ลงอยู่ยังยิ่งจ้ามีดีมีเงินพากินโนกูเลยตรีจานีมีดีสู้ๆงูนี่ดีกูมีเนื้อยาดอวิวิกาสู้ๆอีอันนี้ดูแลกาสู้ๆอีมีเงียบกูตกไปดีอุลีอาเลยมีลงเส้นมีเนื้อจีนี่เลยดีตัวเราเนเน่เลยเปียวเลยจ้าเนื้องูเปียวเราละเว้ เฮ้นี่เป็นรูปยังไงเลยย้อนเลยแกเลยเว้ยนี่เอาผ้าตรงจ้าลงเลยที่เจริญตั้งไปเอเซมเนี่ยอาเปียวอะไรมาเก่งชีโร่ไหมไม่รู้กาซีกาซีลงนี่ลงที่เก่ามาเลยจะเอาแต่เนี่ยอุลีกาอาพ่อมาท้าดีจ้ากันเว้ยอาพ่อเนี่ยใส่เว้ยสกามยานี่เปลี่ยนดีสวยๆลงนี่มาเนี่ยอาพ่อเนี่ยอุลีกูจีกาจะเอาแก่เว้ยยังก็หนีจ้ายาดีแต่ไม่สวยๆอุลีสาหรี่ตัวเล็กจีโร่เอ้ยแบบพี่พี่เนี่ยเอาไหม แต่มีอุลียามูนี่ลบยอดออกไปกว่าอพอพยอดเลยโดนสังอาจารย์สวยๆอุ้ยซาเลยยันท่าเลยดีแต่กูลงเลยคล้ายๆตัวอ่อนเชนเลียชีดีสวยๆรุ่นยี่มาไหนอุ้ยซากังอหูยมีชีสวยๆมีบางอย่างชีสังอาโชว์ปีกเอ็ดดีเขาเหมียมาแต่พี่ๆจันยากาเขาหน่วยดูนั่นน่ะพี่ก็มีพี่ดีอพูพารุกันเลยจ้าวิสุมาเลยอาจารย์วิสุมยาเว็บมาปีไหนจี แต่ขาดเรียนสวยๆไม่ยิ่งมาโจลีกาวิสุมยาปีเดียดีโจลีนายแต่มีเดียวชีดีสวยๆรู้ยิ่งมาวันเกวมาวิวิเทนั่นนี่แข่งไงดีทุนยิ่งมาวันเกวลีกาโมเบดีซาลิมยาชีเลยสวยๆรู้ยิ่งมาโกมีเอาไว้จุดเดียดีมีแม่พามีเสียงเย็นนวลบาดีสวยๆรู้ยิ่งมาโกมีดูมีเสียบจอบเป้มาเล่าเช่นจ้าบี ทุนยามาวันเกวลีชีวิตาเลยสวยๆรุ่นยี่มากระซาบอยาดีสวยๆรุ่นยี่มากูเลยเข็นชาดีทีนี้สวยๆรุ่นยี่มาอพวานี่จูงับเบี้ยวเฉงกูไล่ตัวจ้าดีอพวารุงับเบี้ยวเฉงมางับเบี้ยวขายมีกูงับเบี้ยวเปิดจ้ากูมีพี่ดีโคบิดางับเบี้ยวขายมีกูสวยๆรุ่นยี่มาวันกูเตยันพี่ดีงับเบี้ยวขายมียาวยาดอปเซนเนอพวาก้า สวยๆรุ่นยี่มากูอุ้ยสาวเว็บมีหูพี่ดีอพวารู้งับเบี้ยวเฉยไหนงับเบี้ยวยองบ้างง่ายอยากแข่งสีดีงับเบี้ยวใส่เบี้ยวตุ้มยามางับเบี้ยวเตยองเนี่ยเดียวอกว่าวีคนอ่ะไปเปล่าเลยลีรังกว่าใส่เบี้ยวดีงับเบี้ยวเตยองเลยงับเบี้ยวเป็นมาจีเน่ตาเต๋อตรงเบนูป่าวเวสู้ๆบ้างงับเบี้ยวลีเป็นสีดีนอกจากตัวลาดีตาเต๋อมียาว เขาเปลี่ยนสีดีงับเบี้ยวเลี้ยมยางับเบี้ยวจวบยาโจลาเลยงับเบี้ยวเลี้ยชาดาพีลีพีเปียดีเป็นยังดีงับเบี้ยวเลี้ยมยางับเบี้ยวจวบยาโจลาบาลเลยไก่เนี่ยลีพีเปียดีไก่สุดีมาสบายดีตัวทั้งสิงโกวานาวาพีพีสีเต็ดตาเนี่ยพีสีโจรันเชียบิโลกาอายุสุดท้ายเจนพีดีทุกคนไปเปลี่ยนลีรังอควาชาใส่บิวท่าดี เงาเบี้ยวยมยาจานัยผู้พยองตะขวาเป็นโนโกยิ่งชาใส่เบี้ยวจ่าดีเป็นทางเบี้ยวพี่ดีชมบุรีขยันเงาเจียวเชียงมาโนโกเลใส่เบี้ยวจ่าดีเงาเบี้ยวเป็นมาตีโดเงาเบี้ยวขายมีโกเงาเบี้ยวอตีบ่ไหลเวขายสีขายแล้วขายดูหูโคจ่าดีเงาเบี้ยวขายสีมาเงาเบี้ยวพี่คนอภิมาใส่เวอัตโกขายสีตั้มกาเงาเบี้ยวคนอภิเอา เลี้ยพี่อัตโกขายแล้วหูโคดีเงาเบี้ยวเลี้ยพี่เอามา
ข้าอินทร์พี่ดีงับเบี้ยวเป็นมียาใส่เบี้ยวยาเรงับเบี้ยวเป็นสาเต้ใส่เบี้ยวดีนี่มาใส่เวเสร็จแล้วจะเนี่ยแค่แต่แต่จะมีมาด่าเลยงับเบี้ยวจ่าดีดีงับเบี้ยวผู้จ่าจีมาใส่เวอดีเย็นจริงทีลีลาขันจ่าดีงับเบี้ยวขันเข่าเลยเป็นโอวาเข่าพี่ยาดีงับเบี้ยวเบื่อจ้ากับพ่อรู้งับเบี้ยวเช่ามางับเบี้ยวขันเอเชียมียาโก้เข่าจ่าหนีไปพี่ดีสวยๆก็ เข้าใจวิธีต่อเงาเบี้ยวไข่เมียกูเตลี่สิดีวิวิกาเลยเงาเบี้ยวไข่เมียกูวันกูเตเวนิดีเงาเบี้ยวไข่เมียมาไข่ดูกามยาดีอพวากาสวยๆรุ่นยี่มาเตยูลาจ้าโตเงาเบี้ยวไข่เมียกูสู้ยันไหนสี่ปงเรียนมางามีมาเรื่อยเงาเบี้ยวไข่เตนี่ยาละโมลายอบดีเด็กเงาเบี้ยวไข่เข้าด้าเจียนเลยเต็มสิวเจียนเนี่ยไข่หนุ่ยจ้ารอเลยไข่ดูว่ามียาโร มันจะเน้นหน้าด้วยมาใกล้เพี้ยนนี่วิงามีมาเรียกูเอ็งอยู่เว็บไปรู้ยามมามาหูดอเสียงมันก็มาเพี้ยนเนาะน่ารักงับเบี้ยวเขยอพวาสั่งเว็บไปไหมตีละสวยๆอพวาเบี้ยวสกาโกน่าท้องเยี่ยมมาอพวาโกงี้จีนี่มีดีอวยสายารอมีหูอตีเนี่ยเบี้ยวนี่ดอเบี้ยวลิมยาเบี้ยวกวยตัวดีเชื่อเลยไม่เชื่อปุ๊ตุ้มยาเรื่องมังสานี่เอาไม่เอาเนี่ยน้าปีตุ้มยาปีไทยเอ็งอยู่แล้ววิทาดี ป้าพี่เลยงาไงวะจ๊ะเนี่ยไปถ้าเราไม่รู้ละแม่งาเลยไม่ไปเปล่าเอ็มไม่ใช่เอ็มไม่ใช่เนี่ยกล่าวมางาเป็นไม่ใช่เนี่ยบุละงารู้นี่จุดท้ายอะไรละจะเนี่ยสวยๆรู้จังมึงจะจังเส้นยิ่งพี่ดีวิวเนี่ยวิวเวชอันนี้ไงจีโตจังดูเลือดยาวโตเอ็มเปลี่ยนแล้วเปลี่ยนสูนี่แต่ใจยาดพี่สวยๆก็วิวเวรู้อันนี้โตเอ็มยังชอบตัวนี้เองแม่กล่าวมาลูกว่าว่าลู งาเจ้าดังโคตรเจ้าดังตะโคมาเนี่ยเจ้าดังงาไปรู้ว่าโคตรเลยแกอ่ะสวยๆตัวรู้อันนี้ตัวยาวเสียมาเป็นวิวิกาเล่มยามยามเล่าเท่าไหร่กันท่าตัววัชรยาพี่พี่ลูกท่าดีว่าปีนั้นพี่แต่พี่เป็นไรยังไรดีทุเรศแต่พี่จังดูลีกาวิวิอาพี่วีปากูไก่สวยไรดีสวยๆกำมันกระดานตัวรู้เนี่ยจุดดูวิงาพี่พี่ไปเลยยังดีแต่พี่จังดูลีกา เนี่ยมันเจ็บนะปุ๊เสียมาเอาใจไหมเบี้ยวเบี้ยวสู้สู้ทัดตัวก็วิววิวดูดีอะไรแบบนี้จังเสียมาก็ตัวใจเลยดีวิววิวอ่ะจะไม่เสียมาก็คนนี้จะพี่สวยๆว่าวิววิวจะเนี่ยไรตัวดีวิววิวแต่ไม่อยากตัววัชรยานายเดือดสู้พะลุยยาอะไรจีจังตัวละมามาช่วยเอาเย็นนี่นะเว้ยตัวแต่ไม่เอาพี่ไม่ใช่ไม่ใช่กังมาเจ้าเดินตะคุมาในเบี้ยวเลยแต่ไม่เลย เจ้าเดินมาคุยอะไรเนี่ยแต่ไม่เปล่าเลยไก่ดีสวยๆก็พามาเว็บมาเปลี่ยนอ่ะเช้าๆๆไปไปเนี่ยเนี่ยเสียมาก็วิ่งเปลี่ยนเปลี่ยนดีเสียมาก็แต่ไม่ตู้เจ้าดังอยู่ไม่เท่าละมีอยู่ยาวเสียมาที่มาจีแต่ไม่เอโก้วิ่งก็เปลี่ยนเปลี่ยนสู้ๆเลเวนไหนสวยท่าดอเอาเวสารีเนี่ยเช้าท่าดีช่วงเอโก้ช่วยเสียมาเชี่ยไหนเพื่อนก็ต้องชอบยาอะไรดีแล้วจะเสียแค่ชี เจ้าแดงก็เลี้ยงยาทวดจ่าลาดีทวดจ่าลาดอเจ้าแดงเลี้ยงอาจารย์กูเสียมากจีก้าแต่เพื่อเจ้าดูเลี้ยงกูเก๋เอริมาแต่ไม่เจ้าแดงป่าละแต่เพื่อเจ้าดูเลี้ยงก้าเจ้าแดงยาวกูจีวีเสียมากกูเข้าเงียบยาดีถ้าส่วนยังแต่ไม่เอาวุ้ยคุยเลยรู้ป่ะรู้เปล่าอะไรแต่ไม่เจ้าแดงจังตัวลูกตัวอยู่ท้ายเทียนลูกป่ะน้ากูชูรามันมีแม่เนี่ยตัวยาวมันสวยๆเอาอภัยไม่ใช่ดาวเลยที่ใครเอามาเปลี่ยวยาวเก๋ ดีดีกับเสียมาคุยรู้เลยไหมน่ารักกับยามพี่ใจเสียมาแต่ไม่รู้ใจมามาท้าจ้าเนาะสวยๆก็เลยกุญยมาเลยกูสั่งเช่าจ้าละโอเคป่ะเสียมาจังได้เช่นนี้หนีไปตัวจ้าเนาะสวยๆบุ๋วีรู้อีอาจารย์ไม่เสียมาอาการเนี่ยมาทลายดีสวยๆก็สัตว์มาเรียนจังดูพี่หนีไปพี่ดีบุ๋วีก็ดูดีอะไรอาจารย์เช่นเดียดสีดีต่อเลยตัวเล็กช้าๆดีบุ๋วีมีอะไร ใกล้แค่ท้ายอยู่ป้าไหนตุ้ยจ่าลิมยาอุนิดีโก้เมื่อสี่เดือนมีเงาสวยๆเสียมาเก่าพี่นี่มีรอดีสวยๆรู้เอเยดีตาไหนเอ็มยาอีอโมโก้ตั้งเงียบพี่มีพี่มูจ่าดีทุกตั้งเงียบมีโก้ตั้งเงียบเชนพี่ตั้งมาเก่าใส่บิวจ่าดีอเป็นเย็นนอตั้งเงียบมีโก้สบายดีจะเซ็นพี่เป็นอาเจี๊ยมากเกยเชยอยู่ยาดีตั้งเงียบมีชาวตัวเซียนอู้จ่าในเลี้ยงยาดี
超对比撇地，等爱苗果，等爱苏文内，西南园，等爱头苗表露家的，除等爱头我，等爱婆户可家的，等爱前身苗马，等爱边苗亚人，等爱俺阿边开家的，等爱俺阿边头苗啊，等爱边沿着，等爱头我，乌转路一段人，西南园，等爱边的新毛人的啊，阿为苏内偶遇。那他呀的，但爱人嘛，为龙骨岁月，这人嘛没事的事，阿别里面表露他的，阿些嘛，李伟是的，但爱别人舅妈，丁舅撇的，丁五哥，得他到丁舅那撇的，但爱别到三妈，退五百内，特别快看，阿免息耽误岁月，那别快挂为我他呀的，别的怕的吃准。我龙的龙子在哪里？我是嘛，我未看片个。我龙一片的屁股，等我身体内乌毛鱼在他呀的。这屁股年纪内朝他的，乌毛他到那边快挂回去。我龙婆内等我婆婆在呀的，等我边米都嘛那边快挂。我龙的龙家问他我边呀的，岁岁年里长生人员。等爱别人，等爱婆婆一生爱个，别讲出的，别讲别要比我啥嘴的。阿婆啊，为要我啥面表露卑鄙多卡，让我为嘛啥月等爱别的？岁岁等爱别的人，阿婆个对别个的，岁岁为啥为那样等爱俺阿别亲别的？等爱别的爷爷嘛是这样的，岁岁嘛伢子他们啥比嘛大嘞？美国成员等爱别亚的，伢是的那一，生的那一这样别嘛，等爱谁别亚的，拉达到伢面来，美国成员没露面，岁岁伢人等爱别在，微微个岁岁利润少一倍的，岁岁等爱别比嘛大嘞，哎呀那哎呀，微微个努亚的，这个咯，岁岁你微微嘛，零零几零零爱别的，微微个。多嘛岁岁个阿哥的，苏女的，岁岁大了呀，他高高来的，岁岁个嘞，得要抬到你妈里去，哪吒个看的，拉面几个天天打你的，岁岁等爱别人的你，微微个亏亏了爱你的，突然想来万事，阿杜巴阿妈，阿杜巴也来送到这，老师比嘎嘎，学狗呢怎能陪你的个家呀的，岁岁。等爱别人，学狗呢石头狗，哪头呢米的？学官没压到的皮，学抓到学狗那个，到了老板自然维护，搞切差米的。岁岁都多也提大瑞，明个拉骚，阿鲁罗明个拉，阿杜巴也来啥的都来。老师比个名个评价的，阿里他是的。土豆卡嘛，提的前面，鸭子在那面，石头面个夹夹呀的。拿汤加鸭的，水狗的舌头比大多卡，把面拿汤鸭欧么来喝，水水拿水的人。Thank you.
ทีเดียวที่ฉันดังก็จ้าเลยยาดีทีเดียวที่ฉันก็สวยๆจะเข้ามามาจ้าเก็บบ้างทีจะเข้าไปทำอะไรจริงพี่ดีทุกทีที่ฉันดังก็จ้าเลยยาโรสวยๆยังเนี่ยอามีมันตีหัวจะน่าจะคู่กูขันจ้าเลยยาดีเบียร์เป็นเลือดกูเลยแต่น้าหนีไม่ดีเอาไปจังสุดอ่ะสวยๆก็เบียร์จังยังเบียร์เป็นเลือดกูคู่วีเพื่อนเพื่อนเลือดกูช่วยก็เชื่อมาไม่อยู่ สกสารตัวมูพี่ดีเปรย์กาเลยเปรย์ราเวนุโกทูสิสาตจารีสุสุดีเดดชิงโอนาทาวินเนี่ยไม่ยิ่งเวมีดีที่เดดชิงอาเป็นสุสุดนั่นเราเองเนี่ยก็อามีมติเวทนาตะคุทูปาเวียวนิยาจูไลปีพี่ดีสุสุดยาเซนตั้งเงียบยี่ทพีนูปะตอละช่างอะไรมีอะไรเต็งจอมยาชากานิเอเลียสีดี ดูนั่นน่ะกาวงจ้าเชิดลงไหนตั้งเงียบยาชาท่าดีมาอามาจูมียาเปล่าจ้าชีดีตัวตัวสวยๆก็อามันกูไม่ชอบสวยลงล่าชีดียาเซนตั้งเงียบยาทพีเอเยเปียมียาลาดีทุกจ้าสวยๆจังจันนี่ยี่มาเสียจีเต็งจ้าปูชานี่ดีจังเต็งงานสามยาโก้ไม่จ้าดิเชจ้าดิเชนี่เอ็งไงตัวดีมียาจ้าเอาเอ็งไงตัวดีไม่ดี เสียจีอีเจ้าลงเจ้าบ่ดูจ้าลามาตาเลยสวยๆแล้วพี่ก็โน่ลาดีมามามาอีช่วยลิซี่กูเล่นมีนี่ยังไงลิซี่มาจะมาทำเรื่องสาวนี่จ้าเลยยามาลีนี่ยามาวันก่อนจังเสียมาลีรู้อีขอบอกเลยตัวสกัดเดียวจะมาดูกับมานู้นท่าลาดีเข้าไปดีจะมาดูจ้าอีลิซี่กูเล่นมีนี่ยังไงพี่ดีลิซี่ยอดดีเนี่ย แล้วเอาคลิปชี้เลยสาวใจนี่จ้าดอเจ้าหน้าเจ้าดูเลี้ยงงูจุยยาดีเสียมาเอาจนรู้มันนี่กันเลยล่าสาวนี่ดีเลยเจ้าหน้าเจ้าดูมีอะไรมาสังหารนี่แค่เจ้าหน้าจะอู้กาเอเอมีงูเลี้ยงเปล่าเลยดีเสียมาเลยลูกก็สาดมาเปียดันเนี่ยมันนี่ยังมาเปียนเพียบบุเมนูลามาสังบามาลาลูกจุยนี่ละเมนูตัววายพับบุสาวดูมีอะไรปลาเลยเจ้าหน้าเจ้าดูเลี้ยงงูจะมารู้ยี่มาโกแล้วเอาคลิปชี้เอ็มมา สาวทุ่มยานีขี้เจ้าเอี้ยงโก้วันกูเตะไปจ้าดีจะมารู้ยี่มาเนี่ยเอี้ยมีโน่เอี้ยนัยเด็กคนยังไล่ตัวจ้าดีชัวร์เลยแล้วมาว่าเสี่ยงจะมารู้ยี่มาเนี่ยปังต้องเจ้าไม่อยากพิเคดอจะมารู้ชัวร์เลยกูไล่จีนี่มีดีชัวร์สิแต่เจ้าเอี้ยงบงเจ้าโน่มาเปียงเลยตัวโตเลยแต่เจ้าเอี้ยงยี่เอี้ยงกันโน่มาเช็คให้ได้ไม่สิเนี่ยดี เลี้ยงเจ้ามาเลยเจ้าสาวเต็มยาถ้าดูเชื่อสาวลอยอัตราเจ้าไม่พิเคบีเจียวสีเป็นขังกูเลยจุยยาดีชัวร์เลยแล้วมาจีมามิวเปียแล้วมีเกิดตัวแต่เพียงยี่ปีเป็นท่าดีกูจุยยาดีเชื่อคู่รอเลยจะมารู้จักกันเลยมาดูแต่เปียงเลยนี่บีก็เฮ้สวยๆรู้วิวรู้ยี่มาไม่ละจะมาเนี่ยเจ้าหนีไปไงแต่ไงจริงจะอู้พี่มีที่นี่ จะมาเอาแล้วไหนวิวาสว่าแม่อยู่นู้นสิจ้ามาแต่ช่วงเงี้ยแต่เงี้ยจีมีจะมาเรื่องยี่มาปาลาจ้าดีแต่เรื่องจ้าท่าดอกจ้าทั้งจีนี่จ้าดีสวยๆรู้ว่าเรื่องยี่มากันเงี้ยยังไม่เปล่าหูเนาะไปดูไปว่าวูดูว่าได้พิการแต่ที่จะจำแม่ไม่รอดเลยเจ้าหนีไปมีสุดดีกูรอแค่แม่มีแต่พี่จะมากับพี่เปล่าหนูเสียดียามาลีกูจะมาแล้วจีเลยดีเชียงกูก็กังกูโมเลียแค่ดีๆเนี่ยจุยยาดีจะมาเรื่องยี่มา เอี้ยมีโน่เอ็งโง่ยาวตีเนี่ยเงี้ยตั้งเงี้ยเจียมยาแต่ช่วยยามียาพามยากะลายเอาหนุ่มเสียจ้าดีเจ้าหนีไปแต่ช่วยมาตอนนี้ถ้าว่าใจ
你看人家的片，阿多边见要你家没片的，多年娘啊，怎么如你妈，你那么为哎呀巴着的？妈妈一年妈妈哩，学校长写了个多铺苗家没，学校长写了个嘞，怎么如学校都啥意思啊嘛个？对着你嘞，多哩，妈妈一年学校长写了个多铺进人家的阿多呗，那比写了地堂他的，不然他给好嘞，几件的嘞，学校铺你讲个，怎么如你妈那样？ A面呢，来多家的，碰到几张我转回来的，过年三年，十多年开始，长大长大里面，怎么如果面对呢，来我克里面去个一年家的，长大长大里面个面呀咯，怎么如你妈姨，爱人克里不话个，得你家没变的，怎么如你妈都要，小将西亚罗的人都要长上多，我要看西亚罗个多少家的。 西亚罗吉玛，得到可能社交看，势必撇的。怎么罗尼玛，小阿妈，想过没有都表达成啊？西亚罗伊得到嘛，东西就理解看细密。西亚罗吉个，怎么罗尼玛都要过，一定上就你的。啥子样面嘞？送连装新鲜茶的。来家来家，这卡马里路嘞，小阿哥超大来着，你帮我拿着不？阿库马为小阿哥，他靠边要着嘞。 爹妈陪啊，你帮东西交到外边陪啊。哎哎，路边撇撇，过一下地道，过某一下米糊了，没搞么哩？他靠着钱，越过边的呢。也是来了路不完嘛，刚的撇撇，少的撇撇，俺那瑞个阿弟干么？俺的阿弟干个刚好就变漂亮呀嘛个，没过来嘛好不啦？他那陪着要嘞，啥意思呀嘛说啦？这边要妈爸陪啊？哎哎。 过单独皮大瑞个，阿九皮子也沙皮瑞个，喵喵些吧，啥也得收拾下来。不然他啥事嘛，一路样了，都要都要个啥事嘛的呀。我从哪里收着？朋友罗你那玩大呀啦呗，朋友呀啦呗。爹妈陪啊，这皮罗就咱你玩的陪啊。朋友了，你不然他呢？朋友一啥登江里个，不莫就咱给啦，加把皮。阿库嘛刚提包啦，新的白皮的嘞，给给。 哎咪，大家妈哩阿妈哩个，啥天叫你克里瑞尼的三哥来边来吧？怎么着你妈都要，谁阿罗啊？可着咋比闹？碰到几对母俩人，不然伊大给下找哩呢？克里面你睇呀，阿三里面个，哎咪阿来边的。大家罗叫我将谁阿罗嘛？怎么着呢？水苗你啥多都撇到家？怎么着你妈不话个？刚说的。 妈妈一年妈妈哩，来，这边沙丁看我先问一下啊。哎哎，明啊，乌桑科啊，乌拉人长里的都回来的。沙丁看的看没得看来别的，怎么着沙丁看对回来的呢？等那卡不过家铺一单呢，克里面面啊，老克里面几个，没得也就得背你家的。这路面规模个面呀咯，没有一些是克里面呢，爸妈没注意好甜蜜的，克里面的太阳。 每个里上呢，小家里上面个多几片家的，都上那上龙嘛。怎么着一家的大奶，包药里也许多。我不挖几面个，但一片皮肉个，我那挖，提油挖肉个，臭药，但面一片烧肉他的。啊，看我不挖个，快将水片里看他的，太阳干他的，等俺摸他的。 阿龙哥，从我进来到看，外面个大连东塔的个对呀的，都那样的都，得得爷爷，生的这家是的。阿妈，这下午这个，三幺六几个乌纱米，一面都晓得晓得阿龙啊，等你来你呢，晚我把木匠那里，克里瑞爷，三五年一边伢一家买一个啥，三幺六几个大文具台啊，一面三幺六几个，这克里瑞阿龙这。 啊，啥啥样样，单位就他样啥说了，多多单位几嘛。多个爱龙啊，龙好不咯？多个爱龙啊，所以都苗瑞耶，七叔来讲嘛，你哪个爱呢？你个啥样嘞？我为啥让嘛爸妈没对？一面路找来多个，刚爱路找的也不孬。谁把文啥说？你妈那个文表来的偏，怎么阿得说？你妈那个难记？谁阿着急也没得睡觉，没买怕没呢？
我是阿西的，爸妈妈不要，都看那罗马猪肉不尼玛哩耶，米达谁叫那，布拉希达龙眼苏拉米果龙奶呢？怎么也是个我，偷看到阿尼片，搞你个尼玛哩个阿片白的，就阿沙鸡的婆爷们真个，怎么罗尼玛那样，虽没有尼个毛那毛弯弯面呢，前面一拍阿面我，这阿米这阿小来家的。来自阿英阿苗龙的皮，我多要来到阿苗我张门家下的，下午将西阿罗伊，把芦苇皮皮，过一日大，过每一米个，没没搞模糊，没来到十下个，怎么这样难米的？明明一家的吃水，每一米个，这地世界，什么波澜的？下沙鸡来陪陪，表露的那个要死来的，阿明啊，沙鸡来陪陪来。看那木片，表露面片多长？沙鸡来个短的面片的，怎么罗尼玛？沙鸡来个较短的切来，配加他的这三样不够面，咸面一盘面，长大长大面，软度软大面，手捏软腰细女家面片的，全部将西阿罗个沙鸡来个喷了白来的，头脑节约一张喷表一欧个他个，阿喷阿妈子个个表加大的。也苦死了呗！这马路有啥子来着？麦克森，咱那维多多帮助啥嘞？少你也照顾，啥意思啊？瑞西玛，我摸摸把路来看别个的。这马路全都啥意思啊？马哥，张那张路面，路眼路眼面，一地雷马也是人脉，啥被爷爷保护都当面个，好表白吧人，谁面毛个配可玩的心？啊，看那木一面，是个兄弟呢。沙鸡在盆外看那些闺蜜的骷髅，来口牡丹面，来口鸡蛋面，素颜上脱薄了的。怎么你妈哩个？怎么我记得？怎么个嘞？阿爷阿奥多个，看那木一面个，冷静了呀，一面个，怎么个表面越高越别的？怎么听我妈查个？看那身边西阳都小多些，长那长多面呢？前面一排越都越大面个。怎么个玩几年家的？怎么嘛玩大龙月，年一年老累没的。这苦肉怎么力量么大，吃不差的面。沙皮爷爷面呢，最终看啥个样的？不话最终面个，对俺啥都不会差远。长那长的面，绿眼绿圆面转，阿满皮色面最高，不糊涂的面个，来生干为俺也配欧米。阿龙明个老百姓。乌扎巴特玛，小江西阿罗吉古，是库克罗阿巴的。怎么我库鲁？怎么罗爷爷前面一旁面呢？全都越大面个，对面飘飞。沙皮爷爷面好表官飘得转，接受点万达亚巴来路，乌扎表皮阿是。阿库索人，怎么罗爷妈？过土过塔，沙鸡的里的库，阿刚才跑偏庙那边偏得转，怎么阿里呢？罗没万达米巴的。节约杀鸡的偏苗一转，阿爸爸妈，万万姑娘上月家头面阿龙阿奶奶，怎么路也远阿走转？公有万苗是阿老爷的苦果，破少年偏罢了。阿苦说人，节约杀鸡的里的苦心内味偏得转，全都越大面阿奶奶，阿来的苦少少杀白瑞个，怕修路也味偏罢了。怎么路眼前旮旯克里布阿龙阿说人，阿苦路少少杀白怕修也无数了。没乱给吧？把账来说，我朋友没多着对路，杀鸡在苏大瑞，没谁给路吧呗？怎么路你妈你要哈说？我先看了一波个，没买怕买撇开了么？我婆婆个上小开嘞，我婆婆瑞个嘞深夜了，怎么路你妈嘞深夜计算你听个呀嘞？虽没有你哥忙那么瑞，气数来咋嘛？等于算你听个家呀嘞？大瑞阿龙我。前面一排阿龙呢，怎么路呢？沿路找你排阿龙底家玩。怎么个？是哪个开大一个？不认得是个，这车违纪来的。不认得个，你得说谁问是哪头人家的？他为咩这么阿门硬硬跑？不话我特地试试，虽然让屋里人试试呢，姐姐看也是那个啦。怎么也算先撇的，半半列把手的。爹的钱他不交嘛呗？哎，爹的钱我，阿苦去了，
radio cassette, TV, DVD, VCD sore, dote piang le lare, sapai saya rene, alwergu natao yara maho pao. Jamaru ketonga, jami yepa mia tijare time, tapia ke suro, jamaru jari maga, alure, mingala sangre, aduba yale rijama, los bigari punjalu, natao yara jayara pipari. Eri di the chin jayare chima. Jamaha wane jigwe murine. Seiko arigo. Debya inate yashige bari. Eri donga eri di the chingo. Baduga yisa kere. Baduga tisugere surango matige bao. Di the chin sura. Sapi kabiagani de sin. Tanzenu ne bounce at biroma. Di the chin pipo layarava. Adiga jazongaro. Sapi kabiaha. Yijizoma. Eri did the champion. Kabyadabogu jama palayare chima. Jamaya sekoa tati rigu. Bobi biwa zigebari. Eri gabyagaro. A tadangabya layuis in emma pare. Siaji zoji ye. Pira lansure gabyave pipari. Eri gabyaliga. Ganza gumi. Lomupi a chijine. A tidu pio. Ganji go ti do. Pule masu. Ganza go me. Dani bin shang I lo. Kai like gave you. Dani kai a letega. Quaya masu. Ganza go me. Let abian abian lulu. Yom yujayu. Di deli leta no. Di po masu. So babu tumu ya chanta quay. Bele waga. Ban la vira. Santa chema. San la nai babi. So senje ma, so la nai mabi. Tu lansin tu mye ye, tu zwe tati. Palo kao ne gabiali. Pira bali riye te yoku. Polo yang jibia dwara ha. Amango piwa ya zide. Jamaru ni ma ye bawari nesu. Da tate jari. Siari zoji garo. Luru ye zeye po ye drigo. Tu asene tu alin polo yang. Jibia dwara pipari. Bang bang liya pa sule di da chin ha le. Siya ji zoji yi sa kere gabiya wei pia paare. Siya ji zoji yi di da chin ne gabiya ha. Jama bo wa duan. Mi shu da zang pia kera ro amma ma. Dani ma sa yi siya diyao pia ao juza me lu le. Akai ma song pia cha cha gere. Song pia cha cha gere atai le. Sa yi siya pia ao juza ge baare. Jama ma bi si o sa chanda la su ro. Chanda bao. Asaga le jama ma chanda bao. Owa ga pire ati pinyane. Saapi ga pire bohu tutari go paunsa bi. Mashore zwe. Loula. Wariyane. Jama joza bi saari go ye taage baare. Joza gere atai le. Akuro saapi anubinya shinta u. Pyakhe ya baabi. Siyaji zoji ye saapi jizu jang lo pyoya baame. Jama pyojana gaaro. Jama ke to. Saapi ga pire ati nyan pinya. Atui khori go. Dubwa zebo, sao sabi lume sui, alima sa ma shi sure, sagane anyi, sabi rigu paja ma lu tai donje maare. Juhau jang siya roji ye, prahida giha jang ma ni thai jare, tatame miro gole, maje maare. Tatame miro anine, mimishi pamashi lo, senye nuanba lu subi, aange say ma muine. Siya maru ngenge runga ta saayin, aku tatame miro ga amyari ta baare. Juhau jang siya roye aji awa ta angma, I jang zwa niya thaiya baare. Awo asen den si de, asa asen den si de. Pienya go alwetegu tenya de. Da jang mo, mimi ya si laare bhoa go le. Janjan ka yin sai mi, saare go joza tenyum ja ba. Zwe long la wariya si ja ba lo taito ye ne. Jama ye ta aada yue hopyo mu si zengo. Diniya mawe ni gong chow a baare. Jama ye hopyo mu pi song doa do ka. Lakho tamya, lakho mo tamya, wisi zwa trapo la bhyandi. Jama ani nele, mimi I zaadi chachwe, muye miyishi, lunge luye ne, chao na chao du miya go, ati pinya pi, sabi yiya miya go, mamiyo li mawe, ho piyo gwen jalai da jao, atayin sa me, wanta pi di pika, miye miya lela mi baare. Jama ru jiwa sa jire muma, jama a, Shaku ke tu saapi yiya miya go, ho piyo pi toare atre, jizu tien jau ni. Mimi jiyua yi,
Kongu Sandi, Sai Siama de Yapi, Mimi do Jiyama, Amyena go you wam yam ni chow. Mimi Jiyua Kongu Sang Yum Yamaga. Mimi e mune, Mimi e dine, Mimi dime y Kongu Sang Nido, Dime y a job you sape miago. Titamaga, she dana mazi jango, Yale Piojage Vadi. Jacurole, see been poem you to tell ya she nevi pito. Jamaro Yali di, La Palo Nibabigo. Jamaro Nimania, Shango Mutu Pianya, Lazy to Sinjadi. Yama Wangwe E. Mieni, Jangu Jana Mia, Jayashi, Lunga Luya Miaga, Lai Babu Sound No Sajadi. Jamaro Nimania, Sia, Honda Sata, Saligole, Season Bitadi. Mama, you Amy, two Jesu Demai. Pedra, two Jesu Dinale, Jansiama, Abuji. E. Amy, Biosagazao. Jamaga shouldn't know Piammy lady. Padra Pia Male, Mamaji. Jamaru Yama Mamaji theatre. Shuda Mushida Galway. Sapi Bohu to that Jamisura. Nearly. Mamaji got Sapi Bohu to that Jango. Hope you'll be dwallow. Now so ye Sapa to rim Yapiana le melo. Amy tenne. Mamma yale. Yama Amy no go to Jesu Timmy Valley. Amy no lo. Goya yago chimia nobi. Goya yu are job you long and we look jane to her. She or she, shyly. Jamai Biozagago Natanga, E. Minga, Nichiso of Yonglia, Yama will we battle lega. Mamma Liule, Jiao Jang Siarago, Kalidu Jangs of the Saulopo, Dulan Dorago, Siaro Yakuza, E. Minga Jesu de Mari. Jabare, E. Min, Mamma Lile Jago Pianano, Tori and Gazinga Boarigo, Piandria Mide. Erajao, Goring is inga, say a be mangedalo. Lirigo, elo, my pisage in a sine, do be a dava. Now go joy by Yavosula, Matijauli. Yamange will wega, e amingo, todo pian bio like the pie, e aminga. Now go le jago piana javano, go yago, mamigang, a sapiam with hajavane, a sama piaudova, woo. Now go a jang in yoy piana geva, ome no. Yamange will winne, e amino, a piana bio so nijado, sagago na tanga. Yama pit the woo we go, Jama and also a jimmy. Yama woo we in yama, Pyo yon dalia she di go to yadi. Keke, mama you dwarome, doja gama me when you me. Pyo pyo so so, Honda sutter sally bodo, Jama lanta lady. Woo we gale, now ga lighter laddy. Lazy ma twati ne, Jangu jangna lim yaga, la o kalim ya chi yi, no such addy. Lunga luya miaga, la go miao lia. We end no such daddy. Dry lazy lady, la ba dia lia shitty. Long it on it don't say joga. Jamaro ni ma. Di yo ma twakwaga singa. Di lazy clinai. Mugea woody. A pony a pama. She's in now sink well on da daddy. Jamaro ni ma. Ako ataya. Game mega yaddy. Ule lubioji male. Jamaro go majibu. A me in yama. E me amigale. Same a pee, say ye nuan body. Jango muni ni tando, a may a koji yaw la do ka. Jamaro ni mago, Jango mutu cause our langay james city. Tozenga, e imi lima, Juan li say night, Jamaro ah, Leligo hui yam yaga, Mulia jayi kedigo, yesi de piami yaw ladi. The mango, Honda set the mando jaw, Chow ye a lien night, set the mamma, the ye ye billia shitty. Sata shene, she panga, she renai de pawa lega, Chowli elenuga, line talia shidi, Chowli elen line tamuruza, Pida bing limyaga, Sonji sanji, myopa lia shijadi. At then day nido, Yamali wu wigo, Jama lanchi lega. Pelule, at then day laila, Parisinzani lenyamali. Payamu bau, Lungere nebantong de joga, Yamaru joga tokero. Yamaru ring uge jayarigo piandri yalova. Oh, Yamali eh. Oh, asura di lovabe. Kati de chinjibe shimini bao. Mamaru muyamigo piamayakera. Nebao donze jo shigebe me. Mamaru okulu kuya kuyago piayan laro. Mamaru trasandam yali rine. A jobu gerabe mahola. Hobare mama. Mamaga sabi ya rine pata de pohutu darigo. Trasandam ya hop yo bido. Chuaga luriga mamago. Liza the moon, why me no such a? Me, Mianzane.
你妈让妈妈在万达公园里面的，一面阿来过夜月阿舅哥，在阿达月老女眼里，你妈妈的都过刚生个啦，你妈妈妈有表个的是阿里转，当妈妈的，你妈过你妈嘞，阿姑妈对面比先里面的，阿姑咯，你妈淘宝包拿来喇叭比妈妈，你妈里不为一表是阿长，阿弟弟阿爷拉的你妈转，这妈万达大米的，你妈眼里。提着么个拿来的包包实验，阿卡坤电脑先来表表也为了米。阿拉问你妈哩，老家嘛我那边是乌山啊，阿提家家的收尾没？我估计被乌山背了没有乌索了，你妈哩来追呗。你妈哩那妈妈容易生克里布啊，米没怕没，实验暖把抽掉给家的，卡提的包啊个人生给家家的。大瑞啊，你妈哩要妈妈吧，米没呀奶老的撇撇吧。这妈个，这家伙开大一家，你妈个也该开几的。席位到面楼面呢，这妈个几个，三表两面这个啊，拿水里的个最雅的。哎，你一坐讲嘞，你妈里样我也西不，鸡娃穿大布个，几个他呗。西娃一个，没那么你想个嘞。妈妈表姐那个西娃一个老吧，卢叔让妹妹娃也提木转西娃下家也麻烦。他妹妹妹妹一转呢。妹妹为大叔这组的也一周西瓜过大记得的，为他妈老爸的妈妈撇心呢。妹妹为大叔这组的也一周西瓜过大记得的路啊，路不啊过也是为没嘞，路皮啊就没那包。阿拉咱们路不啊也是咯，阿开点哩嘛，路皮啊就那昂，你妈哩阿奶奶这个皮啊对我没表白，阿娘就跟我阿奶撇心，路阿奶撇心，得阿得月过年吧，上月八路。妈妈带东西买来，你妈哩？这妈伊自家个送得来的，是两张表来样的片，特别我毛头来的。上月一连妈带开拉到，里边里人都个收下烟，不露的包样的来好多几片，你妈哩个寄来的。你妈爱伊，想来来面往面来，寄来来面伊面碗里也是的。这妈表弟自家面个，拿来的包包多很片，高年表皮。长月一连骂，皮大班里的看我哭月，都搞哪班啊？奶奶猜猜，这妈个表表里也是的。哦，这哭了你妈爱伊，连妈里都阿弟谁的呢？阿扎老板娘也表示言，就凭皮奶面前旮旯个，上山也就那开皮皮。阿扎老板娘也表个，牡丹牛镇跟前头，拉面不嘛，吉林文把你的。你妈爱一面那个面呀咯，这妈现在来嘞，身上也一个，到东来呀得给多，一面人家给呀话别个，这妈都院里的嘞，都得表来嘞，长月一连妈嘞，得顿顿新鲜嘞，皮大边里瑞妈嘞，手里三斤苗把嘞，哦，卢比老家卢伯阿家，欧亚那呀，对呀欧米蛮美的的，都比这个。等地段多，等坡多面，等路面的，一切都面健康第一。等没有大沙子下来，计划正面健康第一。等五千元，面为啊，十里大内，第三样，念得上来，表列为列，真是的哩。谁要着急，啥时候生意？谁要着急都，五牛各老板生意，搞我那表。谢佩巴的，那身边都阿龙哥，接着都被电视巴的先。